समदीरकुन जय सेवा, नन्ना मंगम विश्वमराव। नेंडु भारत देशम नगा गोंड पॉप्युलेशन अने विविध राष्ट्रालक नगा गोंड पॉप्युलेशन बच्चोर मंता इनवाल तान गुरिंची मीकु विवरंगा वेहंतोन। तानकु मोदलु छत्तीसगढ़ राष्ट्रम नगा गोंड पॉप्युलेशन 42,98,000 मंदी पॉप्युलेशन मंता, जनाभा मंता। अहने भारत देशम नगा विविध राष्ट्रालक नगा मध्य प्रदेश नगा 50,93,124 पॉप्युलेशन मंता। अहने महाराष्ट्र दगा 16,18,090 जनाभा मंता। अहने ओडिशा राष्ट्रम नगा 8,88,581 जनाभा मंता। उत्तर प्रदेश नगा बेहे 5,69,035 जनाभा मंता। आंध्र प्रदेश अनि तेलंगाना तगा 3,04,537 जनाभा मंता। बिहार तगा 2,56,738 जनाभा मंता। कर्नाटक तगा 1,58,243 जनाभा मंता। अहने झारखंड नगा 53,676 जनाभा मंता। वेस्ट बंगाल तगा 13,535, गुजरात नगा 2,965, नेपाल तगा 12,267। इदु दादापु मावा भारत देशम नगा जनाभा। अनि 2011व सेन्सस प्रकारमु दादापु 11.3 मिलियन जनाभा इनवालु भारत देशम नगा मंता। इदु नेंडु भारत देशम नगने गोंड्सना जनाभा इदु। नेंडु छत्तीसगढ़ तगा गिरे हाईएस्ट पॉप्युलेशन गोंड्स मंता। भारत देशम नगा गिरे हाईएस्ट पॉप्युलेशन, भिल तरवाता गोंड्स पॉप्युलेशन जास्ता मनंता। समदीरकुन जय सेवा। इसरिने छत्तीसगढ़ राष्ट्रम सोनवालाता। अगा गोंडी धर्मत पोरो अनि गोंडी भाषात पोरो, इंका अनेक विषयालकुन पोरो अगा चर्चा कार्यक्रमम जरुगता। समदीरकुन जय सेवा। इसरिने छत्तीसगढ़ राष्ट्रम नगा गरियाबंद जिल्ला तगा सोंजी वायवलाता। अगा दादापु तोम्मिदि अंशालकुन पोरो All India Tribal Development Council, अखिल भारतीय आदिवासी विकास परिषद आध्वर्यम नगा मीटिंग जरुगता। अद मीटिंग नगा दादापु रिलिजन कोड, गोंडी भाषा अने forest right acts, अहने मावा गोंडी संस्कृति आयवकने दूसरो संस्कृतितुन बोरैते पीसी मंतेर ऊरु मावुरु कोइतुर आयुर इंजरे, अहने सेपरेट माकु कालम पहले अनि गोंडी भाषातुनु तप्पकुंडा राज्यांगमना चेर्चुसन इंजरे। अनि छत्तीसगढ़ तगा दाडुलक आसेर मंता। अगा मावुरु कोइतुरु अमायक ट्राइबल्स आसेर मंतेर, तान पोरो गिरे पेद्द मोत्तमने अगा चर्चा कीवल आ कार्यक्रमम आता। बारितेके नेंडु गोंडी भाषा इत्तेके अनि गोंडी धर्म कोड तप्पकुंडा बारी पहले इत्तेके नेंडु माकु रेशन कार्ड आई, आधार कार्ड, प्रति मायननकु आधार कार्ड अवसरम। नेंडु गोंडी भाषा नार नाटे वड़कसेर मंतट। प्रति गवर्नमेंट रिकॉर्ड नगा, राज्यांगम नगा, 8व शेड्यूल तगा रिकॉर्ड नगा सेल्ले काबट्टी नेंडु अफिशियल गा माकु गुर्तिंपु मंदना इत्तेके नेंडु राज्यांगपरमैन फलालकु वायना इत्तेके नेंडु राज्यांगम नगा मत्तेकेने माकु बचलै चोकोट मनंता। गोंडी धर्म कोड गिरे बारी पहले इत्तेके नेंडु इनके ट्राइबल्स नगा गिरे समदिरे ट्राइबल्स मंतेर। इनके लमाडकु मावा फलालकुन ओसेर मंतेर इंजर मरट लोल्ली कीसेर मंतट। अदिवेसे मरट गिरे गोंडी धर्म सेपरेट धर्म बारी पहले इंजर मंतट इत्तेके नेंडु हिंदुवुगा मरट अगा मावा पॉप्युलेशन 11.3 मिलियन पॉप्युलेशन मंता भारत देशम नगा। अद जनाभा बगा हिंदू मतम नगा मरट आड आसे मंतट। इत्तेके मावा माकु सेपरेट मत्तेके मावा फंड इनवलु सेंट्रल गवर्नमेंट नलु सेपरेट फंड वांता। अदु माकु डेवलप आयन लासी अवकाशम मनंता। अदिनके मावा फंड बेके सोंजेर मंता इत्तेके हिंदू मतमनूर बोरैते मंतेरो इनके महगा अद मतमनगा डगु डगुकु कुलाल्क मंता। मराट गिरे डगु कुलम बती नेंडु हिंदू मतस्तुल बदल कीतेर इत्तेके मावा कुलमुन चुडुर कीतेर। मरटु मावा राजवाड़ा मता, गोंडवाना प्रांतम मता, नेंडु मावा गोंडी भाषाते परिपालन कीतटु बती नेंडु अद गोंडी भाषा इनवलु कनुमरुगासेर मंता। नेंडु नारनाटे वड़कसेर मंतट बती प्रभुत्व संस्थलकनगा गुर्तिंपु सेले। नेंडु हर एक मायननु आधार कार्डु अवसरम, इनकम कास्ट अवसरम। इनके मरट कोइतुर आंदट बती एमआर ऑफिस नलु कास्ट सर्टिफिकेट तलकवल माकु बगगिर सोत्तेके कास्ट सर्टिफिकेट तलकंतेर। अद्वेसे फलाना एसटी गोंड इत्तेके इनके हिंदुवुलकुनु सेपरेट मतम मंता। अद्वेसे मावा गोंडी समाजुन, गोंडियन समाजुनके सेपरेट मतम मत्तेके नेंडु मावा फंड इनवलु बचले, मा जनाभा बचले मंता। तान प्रकारमु माकु फंड इनवल रिलीज आंता। नेंडु क्रिश्चियन, मुस्लिम्स ऊरु दुसरो देशालकुनुर वातुर आंदिर। नेंडु ऊरकुनु भारतदेशमु प्राधान्यता सीसी ऊरा भाषातुनु, ऊरा मतमुनु, ऊरकुनु सेपरेट कोड सीसेर मंता बती माकु नेंडु भारतदेशमनगा दुसरो देशालकुनुरिगे वलसा वासी नेंडु पिसलेन वातेर। ऊरा भाषातुनु प्राधान्यता सीसेर मंता बती नेंडु गोंडी भाषातुनु प्राधान्यता सीसेर सेले। अहने गोंडी धर्मतुन गिरे प्राधान्यता सीसेर सेले। नेंडु हर एक राष्ट्रमनगा गोंडी भाषा, मावा गोंड पॉप्युलेशन वेल्ले मंता। नेंडु मरट इगे सूडवच्चु, नेंडु उम्मडी आदिलाबाद जिल्ला तगने मुस्लिम्सना पॉप्युलेशन वेल्ले कम मनंता, क्रिश्चियन तगिरे पॉप्युलेशन वेल्ले कम मनंता, बती स्कूल्स मनंता ऊर। बारी स्कूल्स मनंता इत्तेके नेंडु सेपरेट स्कूल्स मत्तेके नेंडु उर्दू मीडियम आई, उर्दू मीडियम इनके स्कूल्स मंता, ऊरा पॉप्युलेशन कमे मंता बती उर्दू मीडियम स्कूल्स मंता। काबट्टी नेंडु school building, teachers, नेंडु लैंग्वेज डेवलपमेंट आयना इत्तेके गवर्नमेंटनगा, राज्यांगमनगा गुर्तिंपु वातेकेने नेंडु तप्पकुंडा तानकु भाषा, नेंडु भाषा पिसी मत्तेकेने नेंडु मावा कोइतुरा जाति गिरे पिसी मत्तपु। नेंडु वड़कसेर मंतट बती गवर्नमेंट रिकॉर्डनगा गोंडी भाषा तगा रिकॉर्ड सेले। तानलासी नारनाटे पाटलाल देवरी समदिरे तेन आलोचना कीवल अवसरम मंता। नेंडु मम्मटु भारतदेशमनगा हर एक राष्ट्रमनगा समदिरे कृषि कीसेर मंतेर। नेंडु तेलंगाना राष्ट्रमनगा गिरे राय सेंटर व्यवस्था तगा हर एक राय सेंटर सार मेडीर तेन पोरो चर्चा कियाना। नेंडु मरटु गोंडी धर्म कोड इनवल नेंडे तलकसेर सेलम। इद गोंडी धर्म कोड इनवलु 1950 ब्रिटिश कालमनल गिरे मोदटल गिरे सेपरेट माकु कोड मंता, धर्म कोड सेपरेट मंता बती स्वतंत्र वात पजा इद धर्म कोडुन तेंडसी पेक्कीतेर। नेंडु धर्म कोड वलన बचलै लाभाल्क मंता। नेंडु माकु दिवाड़ीतकु हॉलिडेस सीसेर सेलुरु, मावा पेनकुनु पुस्मानाई, बावे महनाई, उंडे बावगिरे अकुर पोरा, बदगिरे पेन मंदरते माकु हॉलिडेस सीसेर सेलुरु, गौरवम सीसेर सेलुरु। काबट्टी माकु separate religion code मंदलागर, धर्म कोड मत्तेकेने मरट हिंदुवुलकना कन ऊर बतल समझे मंतेर इत्ते गोंड्स वीर समदिरु हिंदुवुलगा प्रकटिंचेर मंतेर। मावा असल संस्कृति, मूल संस्कृति आंद नेंडु। ऊरगटलतेल मोदल संस्कृति मावा आंद बती नेंडु ऊर वासी माकुनु डॉमिनेट कीसी मावा गोंडी भाषातुनु, गोंडी धर्मतुनु अंतम कियान लासी ऊर कुट्रा कीसेर मंतेर। काबट्टी तेन पोरो प्रजल गिरे नारनाटे चर्चा कीसी गोंडी भाषा राज्यांगमनगा वायना इंजेरे मिमेट गिरे चर्चा कियाना। नेंडु तेलुगु, हिंदी, इंग्लिश समदी भाषा करियवच्चु। निम इंग्लिश करियवच्चु, बदगिर करियवच्चु। इनके जापान मंता, जापान ऊरकुन इंग्लिश वायो, चाइना तागिर इंग्लिश वायो। ऊरा भाषा सोंता मदर टंग बदैते मातृभाषा मंतायो, अद भाषातेन परिपालन कींतेर। मरट इंके बतल समझे मासेर मंतेर इत्तेके इंग्लिश मीडियम मत्तेकेने माकु उद्योगाल्क वांता, असलते बतलतेर वांता इनवल चाला तप्पु। नेंडु गोंडी भाषा करिसेरेने इंग्लिश करियवच्चु। इंग्लिश आयो उंडे बवगिरे भारतदेशमनगा बचले लैंग्वेजेस मंता, भाषाल्क मंता, अवगी करितेके चोकोट मनंता। नेंडु बारितेके नेंडु गोंडी भाषा इनवलु माकु तप्पकुंडा नेंडु कनुमरुगासेर मंता। नेंडु करितुरूरु गोंडी भाषातुन मरुंगसेर मंतेर। नेंडु मरटु पेन व्यवस्था तगा बद्दे पूजा कियाना बताई वड़कनी तेगिरे नेंडु गोंडी भाषा मरुंगतेके नेंडु बतल इंजेरे हिंदीते पूजा कीवल मरटु परिस्थिति वांता, तेलुगुते पूजा कीवल परिस्थिति वांता। नेंडु हरेक मावा 12 आमुस 12 पुनकनगा బచ్చలై మావ పండుగల్కు మంతా నేండు భారతదేశం నగ. ఆ పండుగల్కు నగ మరట్ గోండి భాషతును మరుంగ్తకే నేడు నాడి వాయవల్ తరాల్కు నగ గోండి భాష మరుంగ్వల్ అవకాశం మంతా. తాన్లాసి నేండు తప్పకుండా రాజ్యాంగం నగ వాతేకి నేండు తాన్కు సపరేట్ ఫండ్ వాంత, గోండి భాష అభివృద్ధి కియన్లాసి పుస్తకు తయారాంత గోండి భాషతే. చరిత్ర ఇంకే మరటు భారతదేశం నగ ఆయో, ప్రపంచం నగ బద్గిరి చరిత్ర మందర్, సైన్స్, టెక్నాలజీ మందవచ్చు, మ్యాథ్స్ మందవచ్చు, బద్గిరి మందవచ్చు, హరేకు హిస్టరీ గి మందవచ్చు, అదు గోండి భాషతే ట్రాన్స్లేట్ ఆతకి నేండు మావ చరిత్ర ప్రపంచమున్ దాంత, ప్రపంచ చరిత్ర మావ గోండి భాషతగ వాతకే మావురు బోరైతే కరితురు బోరైతే మంతెరు, ఊరు ఈజీగా అర్థం కీలే అవకాశం మంత. నేండు మావ భాషత చరిత్ర, మావ గోండ్వానత చరిత్ర, మావ పేన్కన చరిత్ర, బద్గిరి చరిత్ర బారి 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 సొచ్చలిత్తకే నేండు గోండి భాషతున్ ఎనిమిదవ షెడ్యూల్ తగ చేర్చమకి. అది గోండి భాషతున్ ఎనిమిదవ షెడ్యూల్ తగ చేర్స్తకే తప్పకుండా మావ చరిత్ర, పేంద ఇతిహాసు, మావ సంస్కృతి సాంప్రదాయాలు మరటు కెర్వలికు దోత్రెంగాయి, ఆంగడే ఆయి, బద్గిరాయి మావ రుమాల్ దోహవలాయి, పాటా వార్వలాయి, డెంసా, గుమెల, ఈను కూవెల మంతా మావ 18, 16, డెంసా 18 వాజంగ్ ఇంతెర్ అవు. అవు సమ్ది బాహరి దాయనెతకే గోండి భాషతును మరటు ఎనిమిదవ షెడ్యూల్ తా చేర్స్తకే నేండు జార్ఖండగా సంతాలి భాష ఊర జనాభా మహగటల్కి వెల్ల కమ్మి మనంత నేండు. భారతదేశం నగనే సంతాలి ఇన్వల్ మహగ దాదాపు మహగ తెలంగాణ తే కమ్మి మంతే సెల్లూరు అసలు. మా భారతదేశం నగ హరేక్ రాష్ట్రం నగ గోండ్స్ మంతేర్, గోండి వడ్కొలిర్ మంతేర్. నేండు ఆతల్ భాషతును రాజ్యాంగం నగ చేర్చమకితకే ఇదు రాజకీయ కుట్ర ఆందు. నేండు గోండి భాష రాజ్యాంగం నగ చేర్చితకే మరటు నేండు భాషాపరంగా రాష్ట్రాలకు ఏర్పడతా నేండు. నేండు తెలంగాణ తెలుగు రాష్ట్రం గిరే ఒకప్పుడు ఉర్దూ మీడియం మత్త నేండు. ఇదు కొన్ని 1956 తర్వాత ఆంధ్రప్రదేశ్ రాష్ట్రం బస్కైతే ఏర్పడతాయో తర్వాత అస్కే ఇదు తెలుగు ఇన్వాలు అధికారిక భాష ఇన్వాలు అగ నీటి కేటాయిస్తారు ఇత్త. కాబట్టి తాన్కు సపరేటు ఉంది సంస్థ మనంత, భాషల్కున్ గిరి సంస్థ మనంత, అభివృద్ధి కియన్లాసి, పుస్తకం తయారు కియన్లాసి, నేండు నార్నాటే స్కూల్స్ ఆంత, మావురే టీచర్స్ ఆంతేర్, ఉండే యూనివర్సిటీన్గా సపరేటు కోర్స్ మనంత, గోండి భాషత కోర్స్ మనంత, నేండు separate language academy మనంత, నేండు గోండి భాష సెలవత్తకే, నేండు తెలుగు భాష గిరి ఒకప్పుడు 60-70 సాల్క్నగా బరోబరు ఉర్దూ భాష మత్త బతి తెలుగు మచ్చలే. నిజాం కాలంనగా ఉర్దూ భాష మత్త. నేండు మావగిరే ఒకప్పుడు మావ గోండి భాష రాజ్య భాష ఆందు, అధికారికంగా రాజ్య భాష ఆందు బతి నేండు సెల్లే. తాన్లాసి మరటు ప్రయత్నం కియనితకే సొత్త బదైతే రాజ్వా సొడితయో అని గోండి భాష గిరే సొడితదెన్ తప్పకుండా మరటు వాయనితకే నార్నాటే చర్చ కిసి మరటు డిమాండ్ కియనకి మావ పడన భాష ఆందు ద్రావిడియన్ మావ లాంగ్వేజ్ నగా ఇదు గోండి భాష ఇన్వల్ అవ్వలాందు. సమ్ది ద్రావిడియన్ లాంగ్వేజెస్ భాషల్కు బవైతే మంతంగో సమ్ది భాషన్ అవ్వలాందు. ఆతల్ భాషతున్ నేండు ఉర్దూ మంత, ఉర్దూతును ఇంపార్టెన్స్ సీసెర్ మంతెర్ బతిన గోండి భాషతున్ ఇంపార్టెన్స్ సెల్లు. సీసెర్ సెల్లుతకే మరట్గిరే ప్రయత్నం కీసెర్ సెల్వట్. మావ భాషతును ఆనే ధర్మకోడున్ లాసిగిరే ప్రయత్నం కీసెర్ సెల్వట్. కాబట్టి మత్త అదేనే తలక్సెర్ మంతట్ రాజ్యాంగం నగిరే స్పెసిఫిక్గా ఆర్టికల్స్ మాకు 341 ఆయి బవ్గిరే రాజ్యాంగ ఆర్టికల్ గిర్ వెహ్చర్ మంతంకి మత స్వేచ్ఛ మంత, భాషా స్వేచ్ఛ మంత, సాంస్కృతిక స్వేచ్ఛ మంత. రాజ్యాంగంన బద్దైతే పొందుపరుస్తరో ఆ ఆర్టికల్ ప్రకారమే మరటు తలక్సెర్ మంతట్. కాబట్టి నేండు సమ్దిర్ తేన్ పొర్రొ దృష్టి సారించి తప్పకుండా సమ్దిరే నార్నాటే ప్రయత్నం కీవల్ మంత. పాటలైర్ సమ్దిరే గోండి భాషత్ పొర్రొ నేండు మావ గోండి భాష రాజ్యాంగంనగ వాయవలు బచ్చలే అవసరం మంత. నేండు తెలంగాణతగాయో హరేక్ రాష్ట్రంనగ గోండి భాష వడకొలిర్ మంతెర్. తాన్లాసి మొమ్మడ్గిరే మున్నే ప్రయత్నాలు కీసెర్ మంతం, హరేక్ రాష్ట్రంనగ కీసెర్ మంతం బతి. నేండు తెలంగాణతగా గ్రామ స్థాయితగా నార్నాటే యవసెర్ సెల్లే ఇదు. ఈ సందేశము తప్పకుండా తేన్ వలన బచ్చలై ఉపయోగాల్కు మంత. నేండు గోండి భాష రాజ్యాంగంనగ వాయుసతెక్ మాత్రం నాడి గోయితుర్ ఇన్వలిరు బోరాందిర్ ఇన్వల్గిరే మహ్క్వల్ పరిస్థితి వాంత, కోయ భాష బాతల్ మనంత ఇన్వల్గిరే మహ్క్వల్ పరిస్థితి మనంత. నేండు మా మరట్ రక్షణ కీసెర్ మంతడ్ బతి నేండు అధికారికంగా రక్షణ ఇన్వల్ తాక్సెర్ సెల్లే. తాన్కుంది వ్యవస్థ మత్తకే, తాన్కుంది యూనిఫామ్ మత్తకే తప్పకుండా గవర్నమెంట్ గిరే బస్కెట్ గిరే ప్రతి సాలు తాన్కు బడ్జెట్ కేటాయించంతేరు. కాబట్టి తాన్కు అభివృద్ధి కియానా, బహాన్ కియానా, బతల్ కియానా చర్చా కార్యక్రమం మనంత. తేన్ లాసి నేండు గోండి భాష సెలవు వసతెకే నేడు మావ గోండ్వాన రాష్ట్రం గిరే వాయవ, గోండ్వాన రాష్ట్రం వాయనితెకే గోండి భాష 8వ షెడ్యూల్ తగ చేర్చన. అస్కేన మరటు మావ రాష్ట్రం మాకు వాతెకెనే నేడు భారతదేశమునే పోస్కిసర్ మంతా గోండ్వాన ప్రాంతం నగ వనరుల్క్ మంతా, బొగ్గు గనుల్క్ మంతా, కేడ మంతా, అనేక సున్నప్రాయి మంతా, బత్తల్ గిర్ హరేక్ వనరుల్కు నేడు విద్యుత్, కరెంట్ గిర్ నేడు ఛత్తీస్గఢ్ తలు తెలంగాణ తగ ఏచర్ మంతెర్ ఇతెకే ఛత్తీస్గఢ్ బోన ప్రాంతం ఆందు అగ మావై వనరుల్క్ మంతా, భూమి మంతా, సంధి మంద బతి నేడు అధికారం మావ కైదే సెల్లే నేడు. అధికారం మావ కైదే సెలవు సంజి నేడు బతలాసరి మంత ఇతెకే ఊరు అధికారం తమ్మ కైదే ఎచ్చి నేడు ఊరు మావ వనరుల్కున్ దోచుకుంచెర్ మంతెర్. నేడు వావురు మావై, కేడ మావై, భూమి మావై, ఏర్ మావై, సంధి మావై. బతి అధికారం బోర్ చెలాయించెర్ మంతెరు, ముఖ్యమంత్రి బోర్ మంతెరు, దుసరూర్ మంతెర్. దుసరూర్ మంతెర్ కాబట్టి నేడు మావ సంధిను వనరుల్కున్ ఊరు దోచుకుంచెర్ మంతెర్ నేడు. అదేన్ లాసి తప్పకుండా గోండి భాష ఇన్వలు రాజ్యాంగం నా వాతెకే మావ రాష్ట్రం మాకు వాయిలే అవకాశం మంతా, మావ రాష్ట్రం మాకు వాతెకే నేడు వనరుల్ గిరే. ఏర్ గిర్ నేడు బగగ సొడితే గిరే మాకు భూమి మంతా, కేడ మంతా, ఏర్ మంతా బతి నేడు ఆ భూమిన్గా పండుసియాన్ లాసి ఏర్ మాత్రం సెల్లే, ఏర్ సొంజేర్ సెల్లే. నేడు ఉన్లేన్ గిరి కనీసం ఉన్లేన్ గిరి ఏర్ మాకు పుడిసేర్ సెల్లే. ఇతల పరిస్థితి మంతా నేడు. తాన్ లాసి తప్పకుండా మరటు ఉందియే గోండ్వాన రాష్ట్రం, ఉంది గోండి భాష, ధర్మకోడు, అస్కేన మాకు ఉనికి, ఆధారం, అస్తిత్వం మావ. మరటు బదో పూన తలక్సే సెల్వట్ నేడు భారతదేశం నగ హరేక్ రాష్ట్రం న సొత్తకే గోండ్వాన చరిత్ర మంతా, రాజుల్కు పరిపాలన కీతే కోట మంతా, చిహ్నాల్క్ మంతా, అధికారికంగా సంధి మంతంగ అవు పడన బబైతే మంతంగో, అవుకునే తలక్సర్ మంతం బతి దుసరో పూన తలక్సర్ సెలం. నేడు బ్రిటిష్ వాలిర్ గిరే ఇంగ్లాండ్ నా లండన్ తల్ వాసి భారతదేశమున్ పరిపాలన కీతెర్. ఊర్కున్ గిరే సొడియాన్ ఇంజర్ మోట్ పోరాటం కీతట్. మా ఊరే తాన్ గిర్ మర్స్కుల రామ్జీ గోండు మొదట స్వతంత్ర పోరాట యోధుడాందుర్. నేడు అచ్చోర్ డగుర్ స్వతంత్ర పోరాట యోధున్ గిరే నేడు గుర్తింపు సెల్లే. భారతదేశం నగ బోరైతే పడన గాంధీ, అంబేద్కర్ వీరు తే పజటల్ వాతుర్ ఆందిర్. వీర్గటల్ తెర్ మొదలు రామ్జీ గోండు బచలే తెలివి మంజర్. వీరు గాంధీన్ తెరే, అంబేద్కర్ తున్ తెరే తెలివి బోన్క్ మత మర్స్కోల రామ్జీ గోండున్ మత. అస్కెన్ తెలివి మత కాడ్కినే బ్రిటిష్ ప్రభుత్వం తోడ్సో మాకు స్వతంత్రం పహలే, మావ గోండ్వాన రాజ్యాల్క్ మత, అవు రాజ్యాల్ మాకే పహలే ఇంజర పోరాటం కిసి, నేడు నిర్మల్ తగ దాదాపు 1000 మంది అమరులాతెర్. నేడు ఆతల్ త్యాగం బోర్ కీతెర్, గాంధీ కీతోర్ కి ఉండే, అంబేద్కర్ కీతోర్ కి ఉండే, బోరే దుసరూర్ కీతెర్. వీరు అంబేద్కర్, గాంధీతే పజటల్ వాతురాంది వీరు. పజటల్ వాసి నేడు మావ అస్తిత్వమున్ నేడు సెల్వకు ఆసి మంత కాబట్టి నేడు ఊర్గటల్గి తెలివి మంతులు, ఊర్గటల్గి ధైర్యవంతుల్కు, ఊర్గటల్గిరే ఊర గాంధీనాంగిరే బోనంగే రాజ్యాల్క్ మచ్చలేం బతి నేడు మావ రాజ్యాల్క్ మంత. అవు రాజ్యాల్క్ నల్కు ఇంకే పరిపాలన కైదే, బోన కైదే మంతితకే, బోరైతే ఇంకే మాకున్ పాలన కీసెర్ మంతెరు ఊర కైదే మంత కాబట్టి. ఊర కైదే వాయనితకే మావ గోండి భాష, ధర్మకోడు, ఇవి తప్పకుండా మావ కైదే వాతకే మాకు రాజ్యాధికారం మా కైదే వాయిలే అవకాశం మంత. మా వనరుల్కు, మా ఉద్యోగాల్కు, నేడు ఉద్యోగాల్ గిరే మాకు వాసెర్ సెల్లే నేడు. మా భూమిత గిరే బద్ద సంస్థ వాడ్సెర్ మంతెర్, ఆ సంస్థ తగ నేడు సింగరేణి సంస్థ మంత. సింగరేణి సంస్థ తగ నేడు మావంగే భూమింగ ఆందు బతి ఉద్యోగాల్కు మాకు సీసెర్ సెల్లో నేడు. బోన్కో దుసరో రాష్ట్రాల్క్ నా వాతురు, దుసరో జాతితుర్కు సీసెర్ మంతెర్ బతి నేడు భూమి సొడిత, ఊరు భూమి సొత్తురుకు నష్టపరిహారం సీసెర్ సెల్లుర్, ఉద్యోగాల్కు సీసెర్ సెల్లుర్, అగట వనరుల్కు కోట్ల కొద్ది వనరుల్కు వాసెర్ మంత నేడు. తెలంగాణ రాష్ట్రం ఆయో భారతదేశం గిరి పిస్సెర్ మంత ఆ వనరుల్కునే నేండు బెహె మరటు కనీసము తిందన్ లాసి తిండి సెల్వక్నే పిస్సెర్ మంతట్, అహనే మన్లెన్ రోన్ సెల్వక్నే పిస్సెర్ మంతట్, అహనే ఉన్లెన్ ఏర్ సెల్వక్నే పిస్సెర్ మంతట్, అహనే మాకు భూమితగ పంట పండిసనితకే మాకు ఏర్ సెల్వక్నే పిస్సెర్ మంతట్ నేడు. బేకెన్ సొందనితకే రోడ్ సెల్వక్నే పిస్సెర్ మంతట్. కనీసం బగానే మాకు అనారోగ్యం వాతకే హాస్పిటల్ తా సొత్తకే సొందనితే గిరే మాకు రోడ్ సెల్లే నేడు ఆతల్ పరిస్థితిగా నేడు మందరట్ మంతట్. నేడు సింగరేణి సంస్థ మావ వనరుల్కు కాచి దుసరో రాష్ట్రాల్కు నాకు వంశేర్ మంతేర్ ఊరు. నేడు లఖపతి ఆసేర్ మంతేర్, కరోడ్పతి ఆసేర్ మంతేర్. తేను మరటు తప్పకుండా గమనించి నేడు విద్యావంతుల్కాయి నార్నాటే పాటలాల్ దేవరి సందిరే తేను ఆలోచించన, ఆలోచించి నేడు పెద్ద మొత్తంలే మాకున్ సపోర్ట్ కియాన, బారితకే నేడు సపోర్ట్ కీతకే నేడు మావ అస్తిత్వం, మావ సమాజం తప్పకుండా నేండాయ నాడితేరే మాకును చొకట ఆయవల్ మంత. సెల్లెతే వెలే మావ సమాజము, మావ భాష, మావ సంస్కృతి నేండు నష్టం ఆసెర్ మంత. బారితకే నేండు గోండి ధర్మతలో దుసరో మతంనే సొంజెర్ మంతేర్. ఇంకే క్రిస్టియన్ మతం ఆయి, ముస్లిమ్స్ ఆయి, హిందూ ఆయి, ఉండు దుసరో మతాల్కున సొంజెర్ మంతేర్, నేండు కన్వర్ట్ ఆసెర్ మంతేర్, నేండు మావా సర్టిఫికెట్ ఏచి ఉద్యోగాల్కు ఏచెర్ మంతెరు. ఈతల్ పరిస్థితి ఆసెర్ మంతా కాబట్టి నేండు రాను వాయివల్ కాలంనగా నేండు ఉద్యోగాల్కునగ గిరే నేండు ఇంటర్వ్యూగా సొత్తెకే నేండు మావా సంస్కృతి బారిత పూస్కితెకే నేండు మావురు బోరైతే కరితురు మంతెరే ఊరు మావా సంస్కృతి బారితే పూస్కితే గిరే వెహల్వాల్ పరిస్థితి సెల్లె. నేండు ఉద్యోగాల్కు మిమెట్ కోయ్తుర్ ఇతెకే నీ బత పాడి, సార్వేన్ సగా, ఏడ్వేన్ సగా ఇతెకే సార్వేన్ సగాత బచ్చలే పేన్క్ మనంతా, అవ్ పేన్నా పొరల్ పూస్కిసెర్ మంతెర్, సగాతా పొరల్ పూస్కిసెర్ మంతెర్. నేండు ఇంటర్వ్యూ తగ హైదరాబాద్ ఆయి, ఢిల్లీ తగ సొత్తెకే నేండు మా సంస్కృతి చరిత్రతున్ పూస్కిసెర్ మంతెర్ నేండు. తే నేండు ఆతల్ చరిత్ర సంస్కృతి మాక్ టావ సెల్లె సొత్తెకే నేండు మా ఉద్యోగాల్కి సొంజె మంతా కాబట్టి సమ్దిరే నేండు ఇదు కాలంనగా టెక్నాలజీ వాత, నేండు ఫోన్స్ వాత, సమ్ది వాత, మర డెవలప్మెంట్ ఆసెర్ గిర్ మంతడ్ బతి, తాన్తో పాటు మావ గోండి భాషతును ధర్మకోడున్ గిరే, అని మావ గోండ్వాన హిస్టరీతున్ గిరే, మరటు చదువుసి, అధ్యయనం కీసి, మరటు కరితురూర్ సమ్దిరే అధ్యయనం కీసి, తేన్ పొరొ మున్నె సొన్వల్ అవసరం మంతా. నేమటు గోండి భాష కరిసెరెనే, అహనే ఇంగ్లీష్ గిర్ కరిసెనే, ఉర్దూ, తెలుగు, బద్గిర్ భాష కరియడ్ బతి నేండు గోండి భాషతున్ మరుంగ, నేండు గోండి భాష ఇతెకే మరటిన్కే మావ అవ్వలాందు, నేండు అవ్వన్ మరుంగ తపాంత కాబట్టి నేండు మాకు ఇదు వెల్లె డగురు రాబోయే కాలంనగా వెల్లె నష్టం మంతా. తాన్లాసి సమ్దిరే కృషి కియన, సమ్దిరే తేన్ పొరొ సపోర్ట్ కియన ఇంజరే మావ జై సేవ కీసెర్ మంతోం.